వెల్కమ్ టు మై ఛానల్. ఇట్లు మీ మంజక్క. ఏంటి మీ మంజక్క ఈ మధ్య ఏమి వీడియోస్ పెట్టట్లేదు అనుకుంటున్నారా? సారీ అండి, ఈ మధ్య కొంచెం బిజీగా ఉన్నాను. సంక్రాంతి సెలబ్రేషన్స్ అండ్ మా చిన్న పాప ఫస్ట్ బర్త్డే ప్రిపరేషన్స్ వాటిల్లో బిజీగా ఉన్నాను. ఇవాళ మీకు ఒక హెల్ప్ఫుల్ వీడియోతో మీ ముందుకు వచ్చాను. ఎస్పెషల్లీ యూఎస్లో ఉన్న వాళ్ళకి ఇది బాగా హెల్ప్ అవుతుంది. ఇది వచ్చి మినీ కార్డ్లెస్ వాక్యూమ్ క్లీనర్ అండి. బ్లాక్ టక్కర్ వాళ్ళది వాల్మార్ట్లో దొరుకుతుంది. ఇలా చిన్న చిన్న పార్టికల్స్ని రిమూవ్ చేయడానికి, క్లీన్ చేసుకోవడానికి, కార్లో ఈటబుల్స్ పడిపోతే అవి క్లీన్ చేసుకోవడానికి అలా హ్యాండీగా బాగా యూస్ఫుల్ అవుతుంది అనమాట. ఇలా ఈ ఎంటీ బటన్ ప్రెస్ చేస్తే మీకు ఇలా బాక్స్ బయటకు వచ్చేస్తుంది. లోపల ఉన్న డస్ట్ అంతా మనం డంప్ చేసేసి మళ్ళీ ఫిట్ చేసేసుకోవచ్చు. ఒక చిన్న కార్డ్ కూడా ఇస్తాడనమాట. ఆ కార్డ్ని మనము ఛార్జింగ్కి యూజ్ చేసుకోవచ్చు అనమాట. హోప్ఫుల్లీ మీకు ఇది యూజ్ అవుతుంది అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. ఇట్లు మీ మంజక్క.